హలో ఫ్రెండ్స్, వెల్కమ్ టు ప్రకృతి వనం లైవ్ టీవీ. రోజులాగే ఈ రోజు కూడా మీ ముందుకు ఒక మంచి టాపిక్, అంటే ఇప్పుడున్నటువంటి ప్రస్తుత పరిస్థితుల్లో మనకు ఈ టైంలో గనక మామూలుగా సరే మనము ఈ వైరస్ బారిన పడకుండా ఇంట్లోనే ఉంటున్నాము, లాక్డౌన్లో మనం ఉన్నాం కాబట్టి ఈ టైంలో కొంచెం వాతావరణం మారుతుంది కాబట్టి సాధారణంగా జలుబు, దగ్గు ఇటువంటివన్నీ కూడా వస్తాయి. అంటే ఇవి మనకి ఆ వైరస్ కి సంబంధించినవి కాకపోయినప్పటికీ కూడా మనలో ఇప్పుడున్న ప్రస్తుత పరిస్థితిలో మామూలుగా జలుబు వచ్చినా దగ్గొచ్చినా చాలా భయపడుతూ ఉంటాము. అరే మనం బయటికి వెళ్ళలేదే, మనం ఎక్కడికి వెళ్ళలేదు, ఇంట్లోనే ఉన్నాము, మనం అన్ని ప్రికాషన్స్ పాటిస్తున్నాము, హ్యాండ్ వాష్ చేసుకుంటాము, శానిటైజర్ తోటి చేసుకుంటున్నాము, సోప్ వాటర్ తో చేసుకుంటున్నాము, ముక్కుకు మాస్క్ వేసుకుంటున్నాము, ఎక్కడికి వెళ్ళలేదు, అయినా కానీ మనకి జలుబు దగ్గు అదేమోనని భయపడతాం. ఒక విషయం గుర్తుపెట్టుకోండి, ధైర్యంగా ఉంటే మనం ఆ సమస్య నుంచి ఎట్లా బయటపడాలి ఏంటి అనేది. అంతేకాని భయంతో కూడా ఒక్కొక్కసారి చాలా ప్రాబ్లం అవుతుందండి. భయం వల్ల కూడా ఒక్కోసారి ప్రాణానికి చాలా ప్రమాదం అయిపోతుంది. వైరస్ అనేది ఇప్పుడు ఉన్నటువంటి సిచ్యువేషన్లో మనకి చాలా స్ప్రెడ్ అవుతుంది కాబట్టి దాదాపు ఇప్పుడు మన ఇండియాలో దాదాపు 700 కేసెస్ దాకా నమోదయ్యాయి. రోజు రోజుకి పెరుగుతున్నాయి కాబట్టి మనం కొన్ని జాగ్రత్తలు తీసుకోవాలి. ఇంట్లోనే ఉండండి, బయటికి వెళ్ళకండి. బయటికి వెళ్తే మన పోలీసులు కూడా మనకి వాళ్ళు కొంతమంది బుజ్జగించి చెప్తున్నారు, కొంతమంది ఇక బడత పూజ తప్పడం లేదు. సరే, ఏదైనప్పటికీ కూడా నిత్యావసరాలకి తర్వాత కొన్ని వాటికి మనకి టైం ఇచ్చారు కాబట్టి ఆ టైంలోనే వెళ్ళండి. సోషల్ డిస్టెన్స్ పాటించండి. సరే, ఈ టైంలో గనక మనకు మామూలు జలుబు దగ్గు వస్తే మనం ఏం చెయ్యాలి, అదేవిధంగా మీకు నిన్న మొన్న ఒక 2-3 వీడియోస్ పెట్టాను. మీకు గురువారెడ్డి గారి వీడియోస్లో ఏముంది అంటే చూసారు కదా, దాంట్లో మీకు ఫ్రీ డాక్టర్ కన్సల్టెన్స్ అని జరుగుతుంది. అంటే వీడియో కాల్లో మీకు అందుబాటులో వస్తారు. ఎందుకంటే ఇప్పుడున్న టైంలో చాలా మందికి అనుమానాలు వస్తాయి. అది కాకుండా ఇప్పుడున్నటువంటి కరోనా వైరస్ సమస్య కాకుండా మనకి వేరే కాళ్ళ నొప్పి వచ్చింది, కడుపులో నొప్పి వచ్చింది, ఈ సమస్యకు కూడా మనం బయటికి వేరే హాస్పిటల్కి వెళ్ళాలంటే కూడా చాలా మంది భయపడుతూ ఉంటారు. అలాంటి వాళ్ళ కోసం వాళ్ళు ఇచ్చినటువంటి నెంబర్కి ఫోన్ చేస్తే మీకు వాళ్ళు దాదాపు ఒక 50 మంది డాక్టర్లు మీకు అందుబాటులో ఉంటారు, స్పెషలిస్ట్. వాళ్ళందరూ మీకు వాళ్ళు మీ సమస్య ప్రకారం వాళ్ళు వీడియో కాల్లో అందుబాటులో ఉంటారు. అది మీరు ట్రై చేయండి. అదేవిధంగా మొన్న ఒక డాక్టర్ పెట్టారు కదా అమెరికాలో, మన తెలుగు డాక్టర్, అది కూడా మీకు చాలా యూజ్ అయిందని కోరుకుంటున్నాను. అదేవిధంగా ఇప్పుడు ఏంటంటే మనం ఇమ్యూనిటీ పెంచుకోవాలి. సాధారణంగా ఈ వైరస్ అనేది సీరియస్, ఎవరికి సీరియస్ అంటే 60 ఏళ్ళు పైబడిన వాళ్ళకి, అదేవిధంగా మిగతా మెడికల్ కండిషన్స్ బాగాలేనప్పుడు, అంటే వాళ్ళు షుగర్ పేషెంట్స్ అయినప్పుడు, అదేవిధంగా గుండె సంబంధ జబ్బులు ఉన్నటువంటి వారు, కిడ్నీ సంబంధ జబ్బులు ఉన్న వేరే కాంప్లికేషన్స్ ఉన్న వాళ్ళకి చాలా ప్రాబ్లం. అదేవిధంగా 10 years పిల్లలకు కూడా వాళ్ళకి ఇమ్యూనిటీ అనేది చాలా తక్కువగా ఉంటుంది కాబట్టి వీళ్ళకి కూడా ప్రమాదం. మెయిన్ వీళ్ళని బయటికి పంపించకుండా ఎప్పటికప్పుడు మన పరిశుభ్రత మనకి ఏమంటారు శ్రీరామ రక్ష అన్నట్టుగా మనం చేసుకున్నట్లయితే ఈ మహమ్మారి నుంచి మనం బయటపడవచ్చు. మనకి ఇప్పుడు April 14th అని చెప్పారు కదా, ఇప్పుడున్నటువంటి పరిస్థితుల్లో ఇంకొన్ని రోజులు పెంచే విధంగా ఉంది. ఎవరు కంగారు పడద్దు, మన ఆరోగ్యం కోసం కాబట్టి. ఇది వైరస్ వ్యాప్తి అలా ఉంది కాబట్టి మనమందరం కూడా గవర్నమెంట్కి సహకరించాలి. అదేవిధంగా ఈ టైంలో కనుక మనకి జలుబు, తలనొప్పి ఇలాంటివి వస్తే ఏం లేదండి, మనకి జలుబు కానీ తలనొప్పి కానీ ఇటువంటి ఇండికేషన్స్, అది ఎటువంటి అంటే మనం బయట నుంచి వచ్చి వేరే దేశాల నుంచి కానీ పాజిటివ్ ఉన్న వాళ్ళతో కలిసినప్పుడు ఇటువంటి లక్షణాలు వస్తే మాత్రం అర్జెంటుగా మీరు డాక్టర్ని సంప్రదించాలి. అలా కాకుండా మనకి ఇటువంటివి ఏమి లేకుండా, అంటే మనం వేరే దేశాల నుంచి రాకుండా కేవలం మనం ఇంట్లోనే ఉంటూ మనకు గనక మామూలు జలుబు దగ్గు వచ్చినట్లయితే దానికి భయపడాల్సిన అవసరం లేదు. మనకి జలుబు కానీ దగ్గు కానీ వచ్చేటప్పుడు ముందు 2 రోజుల ముందే మనకి చిన్న ఇండికేషన్ వస్తుంది. కాస్త గొంతు నొప్పిగా ఉండడం, మీరు నాలుకతోటి పైన కొండ నాలుక ఆ టైంలో అంగిలికి ఇట్లా టచ్ చేసినప్పుడు చిన్నగా మనకి కురుపుల్లాగా ఇట్లా లైట్ చెమట పొక్కుల్లాగా ఇట్లాంటివి కనిపిస్తూ ఉంటాయి. అది ఇండికేషన్. ఏది గొంతు నొప్పి రావడానికి, దగ్గు రావడానికి, అదేవిధంగా జలుబు రావడానికి, ముక్కు కారుతూ ఉంటుంది ఒకలాంటి 2 days ముందే. అప్పుడే మనం కొంచెం జాగ్రత్తగా తీసుకుంటే దీన్ని ముదరనిచ్చకుండా ఉంటాము.
ఎందుకంటే ఇప్పుడున్న సిచ్యువేషన్లో మామూలుగా బయట కదా ఇంట్లోనే తుమ్మితే కూడా భయపడుతున్నారండి. పక్కన ఫ్లాట్స్ వాళ్ళు వీళ్ళు కూడా తుమ్మితే కూడా చాలా భయపడుతున్నారు. వాళ్ళే మనం కొట్టేలా ఉన్నారు ఫస్ట్. అందుకని ఏం లేదండి, మీరు ఆ ముందు వచ్చేటువంటి ఇండికేషన్ అప్పుడే వేడి నీళ్ళు, అంటే మనం ఎంతైతే వేడి నీళ్లు తాగగలుగుతాం, అంటే మరీ మసలే నీళ్లు బాగా మరిగిన నీళ్ళు అయితే తాగలేం, కానీ గోరు వెచ్చటి కంటే కొంచెం వెచ్చగా మనం టీ తాగుతాం కదా, ఆ టైప్లో ఉండేటువంటి వేడి నీళ్లు తాగుతూనే ఉండండి. మీరు మంచి నీళ్ళు తాగే టైం ఏదైతే ఉంటుందో ప్రతిసారి గంటకి ఒక చిన్న కప్పుడు లేకపోతే ఒక గ్లాసుడు ఇట్లా తాగితే ఖచ్చితంగా మీకు గొంతు నొప్పి తగ్గిపోతుంది, జలుబు దగ్గు కూడా తగ్గిపోతుంది. చాలా సింపుల్ అండి. మన మంచినీళ్ళే కదా, దీనికి ఏమీ మీరు ఇప్పుడు బయటికి వెళ్ళాల్సిన అవసరం లేదు, ఏమి రెమెడీ తెచ్చుకొని మనం యూజ్ చేయాల్సిన అవసరం లేదు. జస్ట్ వేడి నీళ్ళు, ఈ వేడి నీళ్ళతోటి మనం తాగినట్లయితే ఈ 20 days, ఎందుకంటే మనం బయటికి వెళ్ళలేని పరిస్థితిలో ఉన్నాం కదా, లాక్డౌన్ పరిస్థితిలో ఉన్నాం కాబట్టి ఇటువంటి టైంలో పిల్లలు కూడా తాగుతారు, ఏమి లేదు. వీలైనంత వరకు కొంచెం బయటికి వెళ్ళనివ్వకుండా ఉంటేనే సేఫ్. తర్వాత చల్లటి పదార్థాలు, ఫ్రిడ్జ్లో ఉంచిన పదార్థాలు తీసుకోకుండా ఉంటేనే చాలా బెటర్. వాటిని తినడానికి ఒక 2-3 గంటల ముందు బయట పెడితే అవి నార్మల్ టెంపరేచర్కి వస్తాయి, అప్పుడు తీసుకోండి. కొంతమందికి ఏంటంటే వాతావరణం ఇప్పుడు మారుతుంది, చలి నుంచి ఎండకు పెరుగుతుంది కాబట్టి కొంతమందికి ఈ సీజనల్గా జలుబు ఇటువంటి, అదేవిధంగా కొన్ని రకాల ఎలర్జీస్ వల్ల కూడా కొంతమందికి వచ్చేటువంటి ఛాన్సెస్ ఉంటాయి. అటువంటి వాళ్ళు వేడి నీళ్ళు తాగండి, ఎందుకంటే ఇప్పుడు మనం బయటికి పోలేని పరిస్థితి కాబట్టి వేడి నీళ్ళు తాగండి. అదేవిధంగా ఇంకోటి, సి విటమిన్ రిచ్గా ఉన్నటువంటి ఉసిరిక పొడి, ఆమ్ల పొడి మీ అందరికీ తెలుసు కదా. ఒకవేళ ఇప్పుడు సీజన్ కాదు కానీ ఒకవేళ మీ ఇంట్లో ఉంటే ఈ ఉసిరిక పొడిని మీరు తాగండి. కొంచెం నీళ్ళలో కలుపుకొని, వేడి నీళ్ళలో, గోరువెచ్చటి నీళ్ళలో కలుపుకొని 1/2 చెంచా కలుపుకొని ఉదయం మార్నింగ్ తాగితే మీకు సి విటమిన్ అనేది రిచ్గా వస్తుంది. సి విటమిన్ ఏంటంటే ఈ వైరస్ తోటి, బ్యాక్టీరియా తోటి పోరాడేటువంటి శక్తిని కలిగి ఉన్నది. మన బాడీయే మనకి రక్ష. మన బాడీలో ఉన్నటువంటి ఇమ్యూనిటీ అనేది, గుడ్ బ్యాక్టీరియా, ఇవన్నీ కూడా మనని అటాక్ చేసేటువంటి వైరస్లు కానీ బ్యాక్టీరియాలకి మనకి ఫైట్ చేసేటువంటి సత్తాని ఇవ్వగలిగేవి ఏంటి అంటే సి విటమిన్. అది నిమ్మలో ఉంటుంది, ఉసిరిలో చాలా రిచ్గా ఉంటుంది, నిమ్మలో కూడా పుష్కలంగా ఉంటుంది. అదేవిధంగా కొన్ని రకాలైనటువంటి ఫ్రూట్స్, గ్రేప్స్, నారింజ ఇటువంటి ఫ్రూట్స్లో ఉంటాయి. సరే, ఈ పొడి ఉంటే పొడి యూజ్ చేయండి, లేదు అంటే కొంచెం పసుపు, వేడి నీళ్ళలో కొంచెం పసుపు వేసుకొని కూడా తాగొచ్చు. మంచి యాంటీ బ్యాక్టీరియల్గా పనిచేస్తుంది. ఇవి చిన్న చిన్న రెమెడీస్ చేసుకోండి. అదేవిధంగా మిరియాలు కూడా, మరిగే నీళ్ళలో మిరియాలు కూడా మీరు వేసి మరిగించుకొని తాగొచ్చు. పాలల్లో కూడా మిరియాలు వేసుకొని తాగితే కూడా ఇటువంటివన్నీ, ఈ గొంతు నొప్పి, జలుబు అన్నీ కూడా తగ్గిపోతాయి. అల్లం టీ తాగండి. అల్లం మంచి ఇమ్యూనిటీగా ఇవ్వడంలో ఉపయోగపడుతుంది. ఈ గొంతు నొప్పి ఇటువంటివన్నిటిని తగ్గించడంలో కూడా చాలా బాగా ఉపయోగపడుతుంది. చూసారు కదా, చాలా సింపుల్. ఇవన్నీ మీరు చేసినట్లయితే ఈ కష్టకాలంలో మనకి చిన్న చిన్న జబ్బులు రాకుండా మనని మనం కాపాడుకున్న వాళ్ళమవుతాం, మన పిల్లల్ని కూడా కాపాడుకున్న వాళ్ళమవుతాం, మన తల్లిదండ్రుల్ని, మన తాతల్ని, అమ్మమ్మల్ని కూడా కాపాడుకుందాం. మంచిగా ఉండండి, బయటికి వెళ్ళకండి. వెళ్ళిన ప్రతిసారి కూడా హ్యాండ్ వాష్తో, సబ్బుతోటి 20 సెకండ్ల పాటు చేతిని వాష్ చేసుకోండి. శానిటైజర్ ఉంటే శానిటైజర్ తోటి చేతులు తుడుచుకోండి. మోచేతుల వరకు సబ్బుతో 20 సెకండ్ల పాటు కడుక్కున్నట్లయితే ఆ వైరస్ అనేది చచ్చిపోతుంది. ఒకవేళ మీరు బయట నుంచి ఏమన్నా పాల ప్యాకెట్స్ తీసుకొని వచ్చినట్లయితే ఏం లేదండి, జస్ట్ ఒక గిన్నెలో, బయటనే పెట్టండి, గిన్నెలో సోప్ వాటర్ కలిపి, లేకపోతే సర్ఫ్ నీళ్లు కలిపి, బయట నుంచి తీసుకొచ్చినటువంటి వాటర్ ప్యాకెట్ ఉంటుంది కదా, ఆ వాటర్ ప్యాకెట్ని అందులో వేయండి. జస్ట్ ఒక 10 నిమిషాలు ఉంటే ఆ ప్యాకెట్కి, అంటే మనం చెప్పలేము, పాల ప్యాకెట్ అనేది ఎక్కడి నుంచో తిరిగి వస్తుంది కాబట్టి మనం కీడించి మేలంచాలి కాబట్టి అటువంటి సిచ్యువేషన్స్ అవి వచ్చినప్పుడు మీరు బయట పెట్టుకొని తర్వాత అట్లా చేసుకున్నట్లయితే ఆ వైరస్ అనేది ఆ సబ్బు నీటిలో, మనం ప్యాకెట్ ఉంటుంది కాబట్టి మనకి లోపల పాలకేం ఇబ్బంది ఉండదు. జస్ట్ ఒక 10 నిమిషాలు అయితే ఆ వైరస్ అనేది సబ్బు నీటిలో, సర్ఫ్ నీటిలో చచ్చిపోతుంది. మీరు దయచేసి అలా చేసుకొని తర్వాత ఓ 10 నిమిషాల తర్వాత మీరు పాలు కాచుకొని తాగినట్లయితే మనకి ఎటువంటి ప్రాబ్లం ఉండదు. చిన్న చిన్న రెమెడీస్, ముఖ్యంగా ఏంటంటే బయటికి వెళ్లకుండా ఉండండి, ఇంట్లోనే ఉండండి.
చేతులు ప్రతి 2 గంటలకు ఒకసారి శానిటైజరు సోప్ వాటర్ పెట్టి కడుక్కోండి. చాలా జాగ్రత్తగా ఉండండి. కష్టకాలంలో ఉన్నాము, త్వరలోనే మనకి మంచి రోజులు వస్తాయి. ఇవి కొంచెం టైము తర్వాత మనం ఫ్యూచర్ మంచిగా ఉంటుందని కోరుకుందాం. థ్యాంక్స్. మా ఛానల్ని సబ్స్క్రైబ్ చేయండి, పక్కనే ఉన్నటువంటి గంట సింబల్ని క్లిక్ చేయండి. థ్యాంక్ యూ, ధన్యవాదాలు. Please subscribe the Prakriti Vanam Live TV and press the bell icon.